రష్యాలో 3 రోజుల క్రితం గల్లంతైన 7 పర్యాటకులలో 5 రక్షించినట్లు అధికారులు తెలిపారు. మరో 2 పర్యాటకులు ప్రాణాలు కోల్పోయినట్లు చెప్పారు. ఏప్రిల్ 8న 7 ట్రెక్కింగ్కు వెళ్లగా ఆ ప్రాంతంలో ఒక్కసారిగా భారీ మంచు తుపాను సంభవించింది. కమ్యూనికేషన్ తెగిపోవడంతో వారు ఎటు వెళ్లాలో తెలియక మంచులో చిక్కుకుపోయారు. సమాచారం అందుకున్న అత్యవసర సేవల విభాగం గల్లంతైన వారి కోసం హెలికాప్టర్తో ముమ్మరంగా గాలించింది. వారి ఆచూకీని గుర్తించే సమయానికి వారిలో 2 పర్యాటకులు మరణించారని అధికారులు తెలిపారు. మిగిలిన 5 కూడా గడ్డకట్టే చలిలో దయనీయ స్థితిలో ప్రాణాలతో బయటపడ్డారని పేర్కొన్నారు. 5 హెలికాప్టర్ ద్వారా తరలించి చికిత్స అందిస్తున్నట్లు వెల్లడించారు. గుడారాలు, శాటిలైట్ ఫోన్ వంటి కనీస జాగ్రత్తలు కూడా తీసుకోనందునే ఈ ప్రమాదం జరిగిందని అధికారులు తెలిపారు.